여러분 안녕하세요. 뽀뽀입니다. 오늘 우리 술 마실 때 자주 사용하는 중국어 같이 배워보도록 하겠습니다. 가득 채우세요. 워징 다자 이 베이. 워징 다자 이 베이. 한 장 우리게요. 에이 징 비 이 베이. 기본형 잘 기억하세요. 워징 마마 이 베이. 워징 링다오 이 베이. 워징 다자 이 베이. 다 돼요. 깜베이. 깜베이. 건베이. 중국 사람들이 깜베이 얘기하면 다 마셔야 돼요. 완샤. 그러면 다 못 마시는 사람은 어떻게 얘기해요? 쑤이. 쑤이. 마음대로 마시세요. 그래서 이런 말이 있어요. 워 깜베이. 니 쑤이. 나는 완샤. 당신은 마음대로 마시세요. 남자 여자에게 얘기하면 젠트먼 느끼세요. 쑤이. 일수는 독소가 너무 높아요 맵다, 맛이 독하다, 맛이 색다 라는 뜻이 다 가지고 있어요 저酒真辣, 치 디아 샤오카차, 치 디아 샤오카차, 치 디아 샤오카차, 치 디아 샤오카차, 안주, 치 디아 샤오카차, 안주, 좀 주세요 나 쥐했어요 부정형는 나는 과응했어, 어지러워요 젤 다이자 바, 젤 다이자 바, 다이자 대리 원전 젤 다이자 바, 대리 부르세요 잘 이해하셨나요? 술 마실 때도 중국어 말해주세요 안녕하십니까 도酒, 도酒, 맘上, 맘上, 맘上 这酒, 도수太高了 这酒, 도수太高了 这酒, 도수太高了 这酒, 진辣 这酒, 진辣 吃点下酒菜 吃点下酒菜 わ醉了,わ醉了。 わ喝多了,頭昏。 わ喝多了,頭昏。 叫代價吧,叫代價吧。 わ喝斷片了,わ喝斷片了。 喝多了,頭昏。 喝多了,頭昏。 拿多了,手 median。 喝多了,頭昏。 喝多了,頭昏。 감사합니다.